Hello everyone, welcome to my channel Banglar Mukh. On the eve of Holi 2026, I just wanted to pass my greetings to each one of my viewers. Holi is a festival of color. May this beautiful festival of color bring joy, happiness, and prosperity into your life. Let's celebrate this festival of color with happiness and unity, forgetting all the past differences. Stay safe, stay happy, and keep smiling. Happy Holi to you all. सबको होली की ढेर सारे शुभकामनाएं। और हाँ, होली रंगों का त्यौहार है और इस पावन त्यौहार में मैं आप सबको बधाई देता हूँ और आपके सबके जीवन में ढेर सारे खुशियाँ लाए, ढेर सारे खुशियाँ सुख समृद्धि लाए। आइए हम सारे गीले शिकवे भूलकर खुशी से, हंसी से, एकता के साथ, सबके साथ, भाईचारा के साथ इस रंगों का त्योहार को पालन करें। खुश रहिए, सुखी रहिए और मुस्कुराते रहिए। आप सबको हैप्पी होली, होली मुबारक। সবাইকে হোলির অনেক অনেক শুভেচ্ছা। আর হোলির এই সন্ধ্যায় সবাইকে অনেক অনেক শুভেচ্ছা। হোলি রঙের উৎসব, আর এই রঙের উৎসব আপনার জীবনকে রঙিন করে তুলুক। রঙের এই উৎসব আপনার জীবনে অনেক অনেক সুখ সমৃদ্ধি নিয়ে আসুক। আসুন সবাই আমরা অতীতের সমস্ত কিছু ভুলে গিয়ে একতার সঙ্গে হাসি খুশিতে রঙের এই উৎসব উদযাপন করি। সুরক্ষিত থাকুন, ভালো থাকুন, সুস্থ থাকুন আর হাসিতে খুশিতে হোলি খেলুন। হ্যাপি হোলি। আর আমাদের বাংলায় শুভ দোল যাত্রা। সবাই ভালো থাকবেন।